안녕하세요. 한의원 두이비안 원장 이우정입니다. 비염과 축농증을 치료하는 두이비안 메소드에 대해서 소개하려고 하는데, 두이비안 메소드로 비염과 축농증을 치료하면 획기적으로 좋아지는 증상이 있습니다. 그것은 바로 코골이와 수면 무호흡 증상인데요. 비염과 축농증을 잘 치료하면 코골이는 분명히 없어지게 되어 있습니다. 왜 그러냐 하면요, 코골이는 언제 나타나냐면 코로 숨을 쉴 때 입천장을 보면 반을 보았을 때 반은 딱딱하고 반은 털렁거리는 이 목젖이 붙어있는 연구개로 되어 있는데요. 이 공간으로 바람이 지나다닐 때 이 공간이 넓으면 이게 떨리지 않습니다. 근데 비염과 축농증으로 인해서 이 공간이 좁아지게 되면 밀착이 되면서 바람이 불었을 때 밀착이 되면서 팔랑거리는 소리가 나는 이 부분에서 코골이 소리가 나게 됩니다. 당연히 이 공간이 넓어지면 이 소리가 나지 않게 되는 거죠. 그래서 비염과 축농증을 두이비안 메소드의 방법으로 치료하게 되면 코골이, 수면 무호흡증이 치료가 되고요. 또 한 가지 없어지는 증상으로 잦은 하품이 있습니다. 이 공간으로 바람이 잘 통하게 비염 축농증을 치료를 잘 하게 되면 선하품이 없어지게 됩니다. 코골이와 수면 무호흡은 코질환이고요. 또한 하품도 벗어나게 할 수 있는 방법이 두이비안 메소드의 비염 축농증 치료입니다.